ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา พลิ้วเพลงธรรม ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรม น้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่า ส่วงใน เข้าใจ๋หลักธรรมหลักดี พลิ้วเพลงธรรมผูกสัมพันธ์จิตใจ๋ร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกั๋นน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจ๋หลักธรรมหลักดี พลิ้วเพลงธรรมผูกสัมพันธ์จิตใจ๋ร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกั๋นน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เมื่อโผล่พ้นน้ำ ก็เห็นคว ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้า จุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมีมาปกเกล้าเกศาปกห่มฮักษา ครูบาอาจ๋ารย์พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง วันนี้ออกอากาศคลุกคลักไปหน้อยเนาะ ก็นึกว่าเปิ้นเกาะสัญญาณแล้วเนาะ มันน่าจะมีปัญหาเรื่องระบบเนาะ วันก่อนหื้ออัดเทปไว้ เปิ้นก็เกาะจากเฟซบุ๊ก แต่ลิงก์ตี้แปะไว้ถ้าจะหลุดไป วันนี้ก็ออกอากาศเสียงในลิงก์ของอาตมาก็ดีอยู่ ก็นึกว่าเกาะไปแล้วดีว่า ญาติโยมตี้เปิ้นฟังอยู่ โอ้ บ่ออกอาจ๋ารย์นะ โยมแม่สมใจปีบ้านใหม่ โยมแม่บัวลอยสายเขียวโทรมาแจ้ง ก็ได้แจ้งน้องนัทเนาะ เรียบร้อยแล้วเน่อ ออกต๋ามปกติแล้วเนาะ อ่ะ ไหว้พระสวดมนต์ด้วยกั๋นก่อน กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อะภิปูชยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชยามิ อิมินา สักการะนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธัง วรันตัง ศิระสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิระสา นะมามิ กราบสาม สังฆัง วรันตัง ศิระสา นะมามิ อ่ะ ไหว้พระสวดมนต์ทำวัตรตวยกั๋นเรียบร้อยแล้วเนาะ วันนี้วันตี้ 17 วันหวยออก ใผโจคดีพ่อง คนโจคบ่ดีก็กิ๋นน้ำพริกผักกาดจอ คนตี้โจคดีก็แล้วแต่ใผมันเนาะ ว่ากั๋นไป เอา ศรัทธาญาติโยม วันนี้ก็เป๋นอีกวันนึ่งตี้จะได้นำธรรมพื้นเมือง เรื่องภูริทัตชะตาปี๋เกิดปี๋ไส้ มะเสงงูเล็ก เตศน์หื้อศรัทธาญาติโยมได้สดับฮับฟังเน่อ เปื้อบ่หื้อเป๋นก๋านเสียเวลาเนาะ ต๋ามตี้กติกาตี้ว่าไว้ ใผจะปู๋จากั๋นเตศน์กั๋นธรรม ก็ใส่ขันใส่กั๋นเอาเน่อ แล้วก็เตศน์เสร็จแล้ว เอาไปยื่นโยง ณ ตี้หน้าพระประธานบนหิ้งพระศรัทธา บ้านศรัทธา แล้วต๋อนเจ๊าก็ใส่บาตรกา ไปวัดกา เอาไปจ่อมตู้ หน้าตู้ตี้วัด หรือว่าไปถวายครูบาอาจ๋ารย์เป๋นก้าน้ำก้าไฟ หรือแล้วแต่ครูบาอาจ๋ารย์เปิ้นจะนำไปใจ๊ประโยชน์ในกับวัดกับวาเนาะ อ่ะ ศรัทธา ฮับฟังได้ ณ บัดนี้เน่อ ชะตาปี๋เกิดปี๋ไส้ มะเสงงูเล็ก นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุพเพ อะโหสิ ภะคะวา ปุริทัตตัง เทสะนัง จาริยัง สารีปุตตัสสะ สีละปาระมี ตถาคโตติ สาธะโว ดูราสัปปุริสะตังหลาย จาตกะอันนี้พระพุทธเจ้าแห่งเฮาตังหลายหากเตสนาเซิ่งพระสารีปุตตะเถระเจ้าแต่เมินมา ว่าผู้มีผญาเปิงฮู้ดังจักวิสัชนาไปภายหน้านี้เต๊อะ ปุราจาปะรังบัณฑิโต สัตตังสะโนติ สารีปุตตะ ดูราสารีปุตตะเถระ เฮาตถาคตะเมื่อก่อนปงสร้างสมภารเตียวสงสารโลกใต้ กัมปะหื้อได้เป๋นนาคราชา จื้อภูริทัตว่าอั้น อัฏฐะ ในกาละเมื่อแก้ปัญหาบนจั๊นฟ้า แล้วก็มีใจ๋ผ่องแผ้วสมนัสสา ก็เต้าผาถนา ใคร่เมื่อเกิดในห้องฟ้าเลิศเนรปาน ก็ฮักษาศีลเจียงขัน บ่ขาดบ่ประมาทลาสา อยู่ตี้ริมแตบน้ำยมุนากว้างใหญ่ในโลกใต้เมืองคนหั้นแลนา ตถา ในกาละนั้นเล่ายังมีพรานบาปเศร้า จื้อเสสาตะพ รานป่าเอาโสมทัตกุมารผู้เป๋นลูกหล้าลัดดนป่ามาฮอดตามาน ก็สอดเล็งหันภูริทัตตะหั้นแลนา โส โพธิสัตโต อันว่าหนอโพธิสัตว์เจ้าภูริทัตนาคราชาพญาอาจเตียมตันกั๋นเจ้าได้หันสองป้อลูกตุ๊กข์ยากผูกเคืองขี่ขุนนามีมากเต้า ก็ปาสองลูกนั้นเล่าไปสู่ยังตี้อยู่นาคราชบาดาลแล้ว หื้ออาหารข้าวน้ำวัตถุพร่ำปัจจัยของอันใดนั้นไส้ หากเป๋นติ๊บไขว่จุอัน อันว่าพรานดงตันผู้ถ่อยมีบุญน้อยบ่จื้นสู่มักใคร่คืนสู่เมืองคน ก็ลายังภูริทัตตะ ต๋นยศโยชน์ภูริทัตตะนั้นโสดก็เอาแก้วอันวิเศษยื่นปั๋นพรานดงตันนั้นเล่า ก็บอกเล่าไขกำว่าจุ๋มแก้วแหวนเงินคำนั้นไส้ ตังของโลกใต้วิสัยข้าบ่มีใจ๋ใฝ่อ้างกั๋นไปรอดต๋าตางเมืองคน จักเอาต๋นออกบวช บวชแล้วลวดบำเพ็งธรรม กั๋นมันไขกำเมี้ยนแล้วก็ปาลูกแก้วคืนสู่ยังตี้อยู่เมืองคนก็เมียหั้นแลนา อันว่าภูริทัตราชก็บ่ละขาดศีลใส ย่อมจักไปยังจอดแตบฝั่ง แตบฝั่งน้ำยอดยมุนาจุวันอุโปสถาศีล 15 ค่ำหั้นแล ตถาในกาละนั้นเล่ายังมีพรานหนุ่มเนาจื้ออาลัมพาจบคาถามนต์เวทจากฤๅษีวิเศษอยู่หิมปานเตียวลัดดงดานหมายคืนสู่ยังตี้อยู่เมืองคน เมื่อเตียวหนมารอดฝั่งน้ำยอดยมุนา ตี้นั้นยังมีนางนากามวลหมู่หากเล่นกั๋นอยู่ดอนทราย อันนางนาคตังหลายนี้เล่าหากเป๋นบริวารมหาสัตว์เจ้านาคราชได้ยินเสียงพราหมณ์เฮาหาดเตียวมา เขาบ่ปิดจารณาสันติ กึ๊ดว่าเสียงตี้ดังมาเป๋นพญาครุฑศัตรูกาเขาบ่จ้า แล่นหนีแก้วดวงดีละไว้ดอนทรายหั้นแล อาลัมพาพราหมณะหันแก้วงามดวงวิเศษ หากฮู้แจ้งเจตดีหลีว่าเป๋นแก้วดี ก้าใหญ่จึงเก็บเอาใส่ถงปาส่วน ปาไปส่วนว่าเนสาตะพรานกั๋นกับตังกุมารลูกหล้าเตียวลัดป่ามาสู่ยังตี้อยู่อาราม อาลัมพาพราหมณ์หันแก้วงามผ่องแผ้วก็ฮู้แล้วสับปันว่าย้อนเกยหันมาก่อน ย่อมเจ้า ยามเจ้าน้อยอ่อนนาคราชไขโอกาสวางปั๋นมันก็มีใจ๋ผันใคร่ได้ จึงเข้าไปใก้แล้วจะถามว่า ดูราพราหมณ์หนุ่มเนา อันว่าแก้วลูกนี้เล่าข้าขอปู๋จาแล้วข้านี้นา จักบอกขุมคำใหญ่กว้างว่ามีพญานาคอยู่สร้างริมจอมปลวกใหญ่ หากต้านได้มันแล้วนำไปสู่ยังตี้อยู่บ้านน้อย เมืองใหญ่ต้านจักได้เงินคำมากนักแล ตี้นั้นกุมารผู้เป๋นลูกเนสาตะพราน หันป้อต๋นกระท ทำก๋านบ่จอบ ผิดจากขอบศีลธรรม ก็ใค่มีไขกำต้านต่อว่าดูราป้อเหย แต่ก่อนยามอยู่บ่อนบาดาล เต้าผู้บานนาคราช เอาแก้วอาจยื่นปั๋นป้อ ป้อยบ่ฝันใคร่ได้ บัดนี้ป้อยมักใฝ่คะนิงใน ใคร่ได้แก้วใสวิเศษ ผิดประเภทของดีโบราณ มีว่าไว้จุ่งกึ๊ดใค่คะนิงดู ว่าเป๋นอกตัญญูแต๊เล่า ต่อสหายเจ้าผู้มีคุณ อันเกยหนุนมาก่อน บาปกรรมย่อมส่อนตวยมาแลนาป้อเหย เตียนั้นเนสัตตะพราหมณ์บ่อาจฟังกำกุมารลูกเต้า ส่วนเจ้าหน่อเนาผู้เป๋นลูก มีใจ๋ผูกตังศีลใจ๋อาจิณ ตั้งต่อก็หนีจากต๋นป้อไปบวช บวชแล้วลวดปั่นเพ็งธรรมก็มีหั้นแลนา ส่วนเนสัตตะพราหมณ์เนื้อใจ๋ใฝ่เอื้อยินดี ได้แก้วสีประเสริฐ ก็ปาเอาอารัมภาผู้ใหม่ไป ผู้ใหม่เดือดไปสู่ยังตี้อยู่ ภูริทัตตนาคราช ตี้นั้นแก้วอาจเจียงคาน อันอยู่ในมือพรานใบ้บอด ก็หลุดหลุดหลอดลงสู่ยังตี้อยู่เมืองนาคบาดาล ส่วนเนสาพรานบาปเศร้า ยินใหม่เอาเครื่องหมองขี่ บาปกรรมมีตอบสาย ได้ตกไร้วำวาย กั๋นมันต๋ายมวยหมอด ได้เอาต๋นไปรอดอเวจี เสวยตุ๊กขีไม่เอาส่วน อารัมภาบาปเศร้านั้นไส้ ก็สะสวดมนต์ใส่นาคราชา จับยับภูริทัตมาใส่โขงขัง แล้วนำไปยังบ้านน้อยบ้านใหญ่ ไปพับไขว่จุมปู หื้อคนได้ผ่อดูตั๋วห้อง โขงเขตของต้องอาณา ได้เงินคำขานักโสด อันนับกฎเป๋นหมาย อันว่าหน่อมุนีนาย น้อยนาฏอันเป๋นนาคราชนั้นไส้ บ่เจ็บแม่นเจ็บปวดไหม้อินทรีย์ เจ้าก็มีขันตินักโสด บ่คิ้วโกรธสันได้ ย้อนกั๋วศีลใสสะอาด จักพุทธขาดเสียต๋นนั้นแลนา อันว่าภูริทัตนั้นเล่า ย่อมมีป้อแม่เจ้าและปี้น้อง อันอยู่แห่งห้องปายหลัง กั๋นเขาบ่หันยังภูริทัตนาฏ หลาดหลายวันก็ปากั๋นขวัดฮู้ว่าจักมีภัยยะอยู่แต๊ไส้ บังเกิดได้มีมาตังสองขา ป้อแม่ก็กล่าวแก่ลูกต๋น ว่าสูจุ่งไปเมืองคนโลกใต้ เซาะไปไขว่จุมปูพ่อง หื้อไปจูเถิงจั๊นฟ้า เซาะหาลูกหล้า ภูริทัตราชแต๊เนิดว่าอั้น เตียนั้นเขาตึงสี่ปี้น้องนั้นเล่า คือต๋นปี้เจ้า สุทัศนราชถ้วนสอง จื้อสุโภคะ ต๋นอาจบุญหนา ตังเจ้าอริฏฐายอดซอย ส่วนน้องผู้ซอย จื้ออัสสมุขขี ก็ปากั๋นลัดดงดีไปเซาะสอด ไปไขว่รอดจั๊นฟ้า ไขว่โลกนามนุษย์สา ได้ 3 ปี๋มารอดไขว่ จึงปะใส่ภูริทัตราชผู้เป๋นน้อง อยู่ในแห่งห้องโขงขัง ก็มีหั้นแลนา ตถาในกาละนั้นเล่า พราหมณ์บาปเศร้าอารัมภากั๋น ฮู้ขีญาแจ้งจอดว่า ปี้น้องภูริทัตมารอดตี้ไกล ซ้ำมีฤทธิใหญ่เหลือหลาย มันกั๋วต๋ายหมู่หมู่ ก็รีบไปสู่ยังตี้อยู่ ภูริทัตราชก็แก้เจื้อกมัดขาดจากขงขัง มีน้ำต๋าปังอาบหน้า ย้อนได้เยียะเบียบาปกาสามาน หื้อหน่อทะลงยานเจ็บปวด มันเลยลวดแล่นหนีตี้นั้น ปัทภีอันหนานักโสด 240,000 โยชน์เป๋นหมาย ก็พับผายแตกอา หูบเอาผามบาปกล้า ตกตอดลงสู่ยอดอเวจี เสวยตุ๊กขีเอาไม้บ่เว้น ไขว่จุคืนวัน ส่วนหน่อทะลงธรรมน้อยนาถ เสวยจาติเป๋นนาคราชบาดาล เมื่อเตียวสงสารลูกกว้างฟ้ง ก่อสร้างปารมีได้ ตุ๊กขีไม่เอากัดหม้อ กับกั๋นหม้องูเฒ่า ปล่อยแล้วพระต๋นแก้ว สัตถากับตังผาต๋าปี้เจ้า และน้องหน่อเนาผู้เป๋นน้อง ก็ปากั๋นแต่งยองก๋ายา แล้วปากั๋นสังขา สากั๋นสาขาบไหว้ ปากั๋นสาขาบไหว้ต้านต๋นต้านต๋าย ตาลาปาราณสี อันว่าเต้าปุรีนั้นเล่า หากเป๋นลุงเจ้าภูริทัตราช ใต้ตี้นั้นเต้ายศอาจจึงถามหลาน ใคร่ฮู้ว่าเจ้านี้มีฤทธิอยู่แต่เล่า จึงหื้อพราหมณ์เฒ่าว่าปาไปนั้นจา ตี้นั้นภูริทัตราชก็โอกาสขีญาว่า ดูราเจ้าลุงเหย หลานนี้หากทะลงศีลเป๋นอาจิณบ่ขาดแม้นจัก หื้อพราหมณ์ห้าวหาญวำวายก็หากง่ายดายบ่ยาก ด้วยอาก๋าน ด้วยอันอ้าปากบัดเดี่ยวปิ๊ดแล่นเร็วรอด ไขว่พราหมณ์บาปบายวำวาย กั๋นพราหมณ์มันต๋ายกล้อยกลาด กั๋นพราหมณ์มันต๋ายกลาดกล้อย ศีลจักด่างพร้อยบัดเดี่ยวแลนา ดูรามาตุลาลุงเจ้า หลานนี้เล่าพ่งสร้างหื้อสมปาน ก้าวกว้างยาวไปเต้าคะนิงใน ไปรอดได้เถิงยอดสัพพัญญู ได้เป๋นครูแก่โลก นำสัตว์ข้ามโอฆะสงสาร เถิงนิพพานเมืองแก้วเป๋นตี้แล้ว มโนในกั๋นจะไขกล่าวแล้ว ก็ลาเต้าต๋นแก้วปาราณสี แล้วปากั๋นหนีคืนสู่ยังตี้อยู่ นาคราชบาดาลก็มีหั้นแลนา สัตถาสัพพัญญูพระพุทธเจ้ากั๋นไขเล่ายังนิยายอันนี้แล้ว พระต๋นแก้วก็จึงจุมนุมมาหื้อแจ้ง พระจึงแสง เตสนาว่า ตถามาตาปิตโร มหาราชา อเหสุง เนสาตะพรหมโน เตวทัตโต อะหะเมวะ โลกนาโถ อโหสิ ภิกขเว ดูราภิกขุตังหลาย อันว่านาคราชาอันเป๋นป้อแม่และภูริทัตในวันนั้นไส้ คือหากมาได้พญาศรีสุโธทนะราชและนางสิริมหามายา อันเป๋นพระปิตาและมารดาแห่งเฮา ตถาคตา ในกาละบัดนี้แลนา อันว่าเนสาตะพราหมณ์ในวันนั้นไส้ คือหากมาได้ยังเตวทัตเถรผู้ปองเวรพระตถาคตาในกาละบัดนี้แลนา ส่วนอันว่าพญานาคจื้อภูริทัตวันนั้นไส้ อะหัง เอวัง โลกนาโถ คือหากมาได้พระตถาคตะต๋นเป๋นตี้จั้ง ตี้เปิ้งแก่โลกตึงสามในกาละบัดนี้แลนา โย ปุคคโล อันว่าปุคคละญิงจายฝูงใด เกิดมาในปี๋ไส้ ได้ก๋ำเนิดไว้พระธาตุโพธิบัลลังก์ อันเป๋นตี้พระพุทธเจ้าตรัสผญาแต่แรกเก๊าหัวตี๋ อันจักมาเกิดเป๋นคน ได้เอาจิตตะดวงวิญญาณแห่งต๋นไปสู่ยังตี้อยู่ไม้ไส้ อันมีงูและผีเสื้อฮักษาอยู่ ได้ฟู่อู้เจรจากั๋นไปมาว่า ดูราเจ้ากูเหย เฮานี้จักมาอยู่ร่วมกั๋นกับเจ้า ตึงสองตี้นี้บ่ได้จะแล เยียะว่ากั๋วพยาธิตังหลายมาบังเกิดแก่ข้าแล จึงขอลาไปก่อนเต๊อะ ข้าจักไปเอาก๋ำเนิดเกิดในตี้ขะกู๋นคนตังหลายปู้นแล ลอยว่าไปลูนมาเมื่อนา มีพยาธิตังหลายมาบังเกิดแก่ตู๋ข้าตังหลาย ก็จักปากั๋นเอาของยังเครื่องขียาปู๋จามาหื้อสูเจ้า ขอสูเจ้าจุ่งมาฮับเอาพยาธิและเคราะห์อุบาทว์ตังหลายฝูงนี้ไปจิ่มเต๊อะ ว่าอั้นแล้ว จึงได้เอาวิญญาณแห่งต๋นมาเกิดถือกำเนิดในคัพภะมารดาแห่งต๋น จึงได้เป๋นคนญิงจายตังหลายบัดนี้แลนา คนเกิดปี๋ไส้ อุตตมะตานางยอดตานแห่งต๋น หื้อได้สร้างธรรมภูริทัต ตานเป๋นธรรมจะต๋าไปเกิดแห่งต๋น และสร้างดอกไม้เงินดอกไม้ทองเป๋นไม้คำเป๋นยอดตานแห่งต๋นแด่เต๊อะ แม่นผาถนาเอาสุขสามประก๋าน คือสุขในเมืองคนและในโลกลา สุขอันมีในจั๊นฟ้ามหาเนรปาน สุขเป๋นนิรันดร์ผ่องแผ้ว คือรอดแล้วเวียงแก้วยอดเนรปาน จุ่งหื้อตานอย่าได้ขาด มีศีลสะอาดรักษาภาวนาไปใจ๋ใจ๋ ก็จักดังมักใฝ่ผาถนาบ่อย่าจะแล นิทธิตัง ขียา สังวรรณนายังภูริทัตอันย่อแคบ ก็บังคมสมเร็จ อ้าว จบลงไป ผูกตี้ ผูกถ้วนหกแล้วศรัทธา อาทิตย์หน้าก็จบแล้วเนาะ หกผูกละ ก็จะได้เป๋นมังคละมงคลแก่ต๋นตั๋วของศรัทธาต้านเจ้าตังหลาย จะต๋าปี๋เกิดแต่ละปี๋ แต่ละปี๋ 12 นักษัตริย์ 12 เดือนเนาะ 12 เดือนเกิดของศรัทธา 12 ปี๋เกิด 12 นักษัตริย์เนาะ เกิดปี๋หยังนะ เรียบร้อยแล้วก็ประเคนเน่อ นับหนึ่ง นับสอง นับสาม อ้าว ยกต่อยกต๋ำ อ้าว วางบนวิทยุก็ได้ วางตี้หิ้งพระก็ได้ อ้าว ฮับปอนเน่อ สาธุ ชยะ สิทธิ ธนัง ลาภัง โสตถิง บัดนี้ใหม่มีมูลศรัทธาโยมป้อโยมแม่ตี้ผู้มีจะต๋าปี๋เกิด ปี๋เกิดปี๋ไส้ปี๋มะเสง ปี๋ไส้ปี๋มะเสงงูเล็กนะ ก็ได้ปู๋จามายังพระธรรมเตสนาภูริทัต หื้ออาตมาภาพได้แสดง จบลงไปแล้วนั้น ก็ขอผลานิสงส์ผลบุญตี้เกิดจากก๋านได้ฟังธรรม เกิดจากก๋านตี้อาตมาได้เตสน์ธรรมภูริทัตของธรรมจะต๋าปี๋เกิดปี๋ไส้มะเสงงูเล็กของศรัทธาต้านเจ้าตังหลาย ก็ขอบุญกุศลตังหลายตังมวลนี้จงมาปกปักฮักษามูลศรัทธาต้านเจ้าผู้มีจะต๋าปี๋เกิดปี๋ไส้มะเสงงูเล็กทุกคนทุกท่าน ตลอดเถิงญาติกาวงศ์วานแห่งต้านเจ้าตังหลาย หื้อได้อยู่ดีมีสุข หื้อได้มีอายุมั่นขวัญยืน พยาธิอาพาธเคราะห์เกณฑ์เวรภัย อย่าได้มาใก้มาก่ายมาเบียดเบียนต้านเจ้าตังหลาย แม่นมีแล้วเกิดแล้วในต๋นในตั๋ว ก็ขอโดยบุญนี้ขจัดปัดเป่า หื้อได้มลายหายไปนับแต่นี้ไปหน้า อยู่หื้อศรัทธาต้านเจ้ามีใจ๋ไป หื้อศรัทธาต้านเจ้ามีโจคมีลาภ พ่ายแพ้ยังข้าศึกศัตรูตังหลาย แม่นจักอุทิศผลบุญตานนี้ ไปหื้อป้อเกิดแม่เกิด ป้อแถนแม่แถน ญาติตังหลายตี้ล่วงลับมรณา เตวบุตรเตวดา เจ้ากรรมนายเวรตังหลาย ขอเขาเจ้าตังหลายมาฮับมารองเอาบุญกุศลนี้ ได้ป๊นเสียจากตี้นัก ได้พรากเสียจากตี้ตุ๊กข์ หื้อได้เถิงสุขเป๋นตี้แล้ว คือเมืองแก้วยอดเนรปาน เมื่อไปสู่ตี้สุขสำราญแล้ว ก็ขอหื้อได้ปิ๊กมาไหว้มาปัตตาอนุโมทนา อำนวยอวยชัยและปกปักฮักษายังเจ้ามูลศรัทธาโยมป้อโยมแม่ตังหลาย หื้อได้อยู่ดีมีสุข หื้อได้มีอายุมั่นขวัญยืน จักฮิก็ปันมา จักหาก็ปันได้ จะเดินทางขึ้นเหนือล่องใต้ ต้องไก๋เตียวไก๋ฉันใด ก็ขอหื้อได้ปลอดภัยในทุกเส้นทางนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี ยะถา วาริวหาปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง นิพพานัง ปะระมัง สุขัง เออ ก็กวนจะใค่หลับอยู่ติ๊กๆ เยียะก๋านบ่ได้พัก เจริญสุขเจริญธรรมเน่อ ศรัทธาญาติโยมทุกคนทุกท่าน ก็ฝากก๋านฝากงานสักเล็กน้อยเนาะ งานของวิทยาลัยสงฆ์นครลำปาง เดือนหน้าวันตี้ 7 ตี้ 8 เดือนกุมภาเน่อ ศรัทธา ตั้งธรรมหลวงเตสน์ธรรมมหาชาติ ตั้งธรรมหลวงตี้วิทยาลัยสงฆ์นครลำปาง ใผจะร่วมบุญร่วมกุศลตวยกั๋นเนาะ จะไปเปิดโฮงตาน จะเอาโฮงตานไปร่วม ก็เรียนเชิญเจริญพรเน่อ เจริญพรแม่มิตยา ปิ่นตาคำ น้ำพริกกับผักจอกะ แม่นั่งกิ๋นน้ำพริกอะ เออ นั่นน่ะกะ นั่นน่ะกะ ฮะ เจ้า สาธุเจ้า เจ้า โยมแม่บุญฮักษา บ่ถูกบ่เป๋นหยัง ลงทุน เจ้า ลงทุนไว้ก่อน ก๋านลงทุนมีความเสี่ยงเนาะ เจ้า เออ เจ้า เจ้า สาธุ หอมปากหอมคอนี่กะเนาะ เออ นั่นกะ โอ้ เลือดสูบฉีดดี รถถ้าถูกกะใหญ่โยอีกอะ ถ้าบ่ถูกก็หน้าแห้งหน้าเหี่ยวไป ทำใจ๋หื้อได้ สาธุ สาธุ บุญฮักษาแม่นิตยา วันนี้บ่ปะกั๋นสักกำ แม่นิตยา วันนี้ไปบิณฑบาต บ่ได้บอกใผเนาะ วันพูกวันฮือวันนึ่ง เถิงวันตี้ 21 อยู่เน่อ ไม่อยู่ลำปางนะ วันพูกจะเดินทางไปแจ้ห่มวังเหนือ เวียงป่าเป้า แม่สวย เมืองฝาง ไชยปราการนะ แล้วก็มาเชียงดาว เชียงดาว แม่ริม แม่แตง แม่ริม แล้วก็สันทราย สันทราย แล้วก็ดอยสะเก็ดเน่อ วันพูกเด็ดสะกอย ดอยสะเก็ด เจริญพร เจ้า ไหว้สาเจ้า วันตี้ 19 ปะกั๋นเน่อ เออ เดี๋ยวขอกิ๋นลำๆ ไปฝาก ได้เลย ขอกิ๋นลำนะ หยังจ๊ะ อ้าว มีกะ ในหม้อหน่อไม้ครับ หยังก็แมงแน่ เออ หน่อไม้เอาก่อ รถด่วนกะ ฮะ หน่อไม้เอาก่อ ไปต้มคนเดียว ไปแก๋งคนเดียวนะ โอ้ ถ้าจะมีเวลา เพราะว่าลูกอันตี้ของตุ๊ลุงแดงก็จะสดมาจ้วยต้านอาจ๋ารย์ พระครูอภิวัตรตี้อันหยังก็พุทธมณฑลเนี่ย อีแม่ เออ หั้นแม่เอาลูกนกไปหื้อเน่อ เออ พุทธมณฑลจะมีงานวันตี้ 21 บรรจุพระบรมสารีริกธาตุ ตี้ เดี๋ยวเอาสำเร็จเนี่ย นี่ไปหื้อดีกว่าเนาะ เจ้า โยมแม่ จ้า จ้า เจ้า แม่ก่ำลังเยียะนี่ คั่วหมี่ คั่วหยังนี่อยู่ ไอ้ยะ ไอ้ยะ เจ้า สาธุ สาธุเน่อ ไหว้สาเจ้า แม่นวลยอดคำปัน เด็ดสะกอย ดอยสะเก็ดนะ ทำบุญก๋วยเตี๋ยวกับตุ๊ปี้ 200 บาทเจ้า ของแม่บน 100 นะ ของโยมน้องทำบุญตี้วัดอีก 100 ของแม่บนอีก 100 นะ รวมเป๋น 500 เจริญพร ว่าไปไหน ละว่าบ่ได้ ว่าแลงอยากออกรายก๋านอาทิตย์ออก ไปอันบ้านจวก ไปหยังนะ ไปบ้านจวก ไปเซาะหนามจวกอี้แหม อ้าว ให้อัน สิปักตี๋นเท่าแล้วอยู่ อันหยังก่อ เปิ้นนิมนต์อาจ๋ารย์ใหญ่ไปเตสน์ แล้วก็นิมนต์ตุ๊น้อยไปสวดอี้แหม จ้า แล้ววันพูกไปเจียงใหม่แล้วอี้ พูกเจียงใหม่ปู๊นน่ะ 21 กลับเน่อแม่ ลุยเจียงใหม่ 3-4-5 วัน จ้า ขอตังค์ก้ารถจิม เดี๋ยวหื้อสองบาท ขอบคุณหลายๆ เน่อ ไปจ้วยลูกหล้า ดาขอบดาครัวทุกอย่าง ขอบคุณอี่แม่อย่างสูงเลย แล้วก็เสน่ห์กะหลงกับนั่นมา เปิ้นก่ำมีใผแล้ว เออ นั่นกะ แม่ก่ำลังจะออกมา เออ นั่นกะ เปิ้นอันไปสืบจะต๋าอยู่ ต้านเสน่ห์กะหลง กลับไปก็ออกรายก๋านอยู่ เออ ว่ะ แกออกรายก๋าน วันนี้ออกก่อ วันนี้เปิ้นออกก่อ ออกกะ เออ นะ อันพอดีอัน เฮาว่า เฮาอันนึกว่านัดเกาะแล้ว เออ ไปเยียะก๋านอยู่ เปิ้นโทรเข้ามา โอ้ โทรหานัดหื้อเกาะหื้อเปิ้น นึกว่าเปิ้นนั้นน้อยใจ๋บ่ออกเสียกำเนี่ย ดีละ ออกกะ เปิ้นว่า พระอาจ๋ารย์ศักดิ์จะหื้อออกถึงทุ่ม อู้ เฮาก็บ่ได้ล้างถ้วยอะกะ แจกถ้วย สาธุนะแม่เน่อ เจ้า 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 เจริญปอนแม่เพ็ญ เจ้า เออ อาจ๋ารย์ เออ บ่ได้ไปเตื้อเนาะ ตังค์ออมปัจจัย 100 บาท เจ้า แล้วก้าน้ำมันรถ 100 เออ ได้กะ ได้กะ ก๋วยเตี๋ยวก็ว่าเหมือนกั๋นนะเจ้า ก๋วยเตี๋ยวก็ว่าหลายวันอยู่อี้แม่ เจ้า หลายวันอยู่เจ้า เจ้า จะไปอัน เจ้า ดอยหล่ออยู่ จะไปอันบรรจุ เจ้า พระบรมสารีริกธาตุ 21 วันตี้ 20 จะไปนอนอันพุทธมณฑลปะ เจ้า เจ้า อี่แม่ สาธุเน่อ หลายงานเนาะ โอ้ หลายงาน เจ้า อี่แม่ สาธุเจ้า จ้า เจ้า อ้าว เจริญปอนแม่กาญจนา ชัยนรินทร์ เจ้า กราบไหว้สาเจ้า เจ้าแม่ได้โอนตังค์ไปแล้วเน่อ ตังค์หยัง เอาร่วมทำบุญเนี่ย ตี้อะหยังวัดศรีภูมิมาเนี่ย อ๋อ ป้อหอมอ่ะ ร่วมลง โอ้ เดี๋ยวอ่ะ ฮะ ร่วมโฮงทานเนี่ย ก๋วยเตี๋ยวอะหยังเนี่ย ลองโฮงทานก๋วย เจ้า เจ้าทุกแม่เน่อ ตะหื้อ 100 100 โอเค ไว้ไปหน้าเน่อ เออ ไว้ไปหน้าล่ะ เจ้า เออ แม่กาญจนา อันนี้ เจ้า ใค่ใจ๋จด เดี๋ยวลืมได้ โดนด่า เจ้า เดี๋ยวลืมจดเนี่ย 100 ก๋วยเตี๋ยว เจ้า สาธุ อนุโมทนาบุญ ขอหื้อแม่อยู่ดีมีสุข มีกิ๋นมีใจ๊ตลอดปี๋ตลอดไป เกิดภพใดจาติใดก็มั่งมูลตุ่นเต้า ได้กิ๋นก๋วยเตี๋ยวตึงวันตึงวันเน่อ โอ้ ไม่ได้กิ๋นแต่ก๋วยเตี๋ยวอย่างเดียว กิ๋นหลายๆ อย่างนะ โอ้ย โจกมีใจ๋ หื้อหายเจ็บหลังเจ็บแอวเน่อ เออ หื้อมีโจกมีใจ๋ หื้อหายเจ็บหลังเจ็บแอว เออ ถ้ามีรถบดมาบ่ได้ จะไปบดหื้อ ไปนวดหื้อ เจ้า เจ้าเนี่ยกะ เอา สาธุ สื่อแซ่ดเลยนะ สาธุนะ อันก็บ่ได้เจ้า เจ้า อันก็บ่ได้ทำบุญต่อไป แขวบกำเดียวเนาะ เจริญปอน อี่แม่ได้แล้วยัง แม่ลุนเตยา เอาไปเอาอันนี้มาได้เจ้าบ่ปะ ฮะ บ่ปะใผ เจ้าอย่าพาไว้ตี้เจ้ากะ โอ้ ไว้บ่ปะตุ๊เจ้าใช่กำกะ เจ้า โอ้ ตุ๊เจ้าเป๋นหนอ เออ อินดูเขาแหละ เจ้าบ่อยู่อะ เออ แน่ ตั้งไว้หั้นแล้วนะ โอ้ ย่ำท่าตุ๊เจ้าครับ ตุ๊เจ้าอยู่หรือวะ ตุ๊เจ้าก็บ่มา โอ้ ตุ๊เจ้าไปไหน เจ้าก็ไปไหนบ่ฮู้ เออ นั่น สาธุ อ้าว บ่เป๋นหยัง ใจ๋เย็นๆ ตึงไปหั้นอยู่บ่อยๆ เนาะ เปิ้นไปขายของหั้นอย่า เจ้า เออ โอเค ไปบ่ฮู้จะได้ไปหั้นวะ เออ เจ้า อ่ะ ว่าไป ตุ๊ แม่ลุนเตยา เออ จะ ถ้าแล้วก็เอางวดเดียวเหียนี่กะ หึ เอาขยอกขย้อน เออ อี่แม่ อี่แม่ ก็งานของ วิทยาลัยสงฆ์นครลำปางเนาะ ก็ขอกำลังแรงใจ๋จากศรัทธาปี้น้องหมู่เฮาเน่อเนาะ ได้ฟังรายก๋านจากสถานีวิทยุของวิทยาลัยสงฆ์ เป๋นแฟนคลับของครูบาอาจ๋ารย์ ผอ.ก็ดี ต้านพระครูสิริก็ดี ต้านอาจ๋ารย์พระมหาบวรวิทย์ก็ดีเนาะ เปิ้นจัดกิจกรรมตี้วิทยาลัยสงฆ์ ถ้าเฮาตังหลายไปหื้อก๋ำลังใจ๋เปิ้น เปิ้นก็จะได้ดีใจ๋กั๋นเนาะ เอาโฮงตานไปเน่อ อาตมาก็จะเอาโฮงตานก๋วยเตี๋ยวเนี่ย มันง่ายดีศรัทธา คนไปกิ๋นง่าย ถ้ามันบ่หมดก็มันก็บ่เสีย แต่ว่าถ้าทำอย่างอื่นนี้ ดีบ่ดีมันก็เสียเหีย ถ้าทำไปแล้วถ้าคนกิ๋นบ่นัก หรือว่าอันนี้มันก็จะเสียเนาะ เก็บไว้เมินก็เสีย แต่ก๋วยเตี๋ยวนี่ถ้าเปิ้นมาเอาก็เยียะหื้อ เยียะหื้อ เยียะหื้อเอะ ก็จะเอาก๋วยเตี๋ยวไปเหมือนกั๋นเนาะ ตี้วิทยาลัยสงฆ์ แต่เป๋นของเดือนหน้าปู๊นนะ เดือนนี้นี่ 30 31 นี่ก็จะไปจ้วยหลวงป้อตี้วัดศรีภูมิมา ท่าส้มป่อย งานปอยหลวงเปิ้น โอ้ เดือนหน้าก็งานหลายศรัทธา เดือนนี้ก็งานหลาย ก็ฮอมตีละเล็กตีละน้อยปอเนาะศรัทธา อินดูศรัทธาเหมือนกั๋น เวลาอู้เถิงงานบุญงานกุศลหื้อฮอมเนี่ย อาตมาก็เกรงใจ๋เหมือนกั๋นเนาะ เจริญปอนแม่เรนู ชัยวงศ์ กราบไหว้สาเจ้าต้านมหาเจ้า ปะกั๋นแต๊กา แต๊กาต้านมหา อันไปตางดอยนางแก้วน่ะกา เออ เฮาถ้าจะ เฮาบ่าเดี่ยวนี้จะไปอันไหนก็ วันพูกนี้จะขึ้นแม่ขจานออกไปปู๊นนี่แหม ขึ้นเวียงป่าเป้าไปอันแม่สวย แล้วก็จะไปฝางไปไชยปราการ แล้วก็วนมาตางเจียงดาวเพีย เจียงดาว แม่แตง แม่ริมเพีย แล้วก็มาดอยสะเก็ด เด็ดสะกอย มันมีตางใด ดอยนางแก้ว ห้วยฮ่องไคร้เนี่ย ฮะ ห้วยฮ่องไคร้นี่นะ อี่แม่ไปตางเจียงฮายก่ะ เออ ไปวัดแม่ฮ่องไคร้นะ อี่แม่บ่ฮู้ตี้กำเตื้อกะ ฮะ แม่บ่ฮู้ตี้กำเตื้อกะ บ่ฮู้ตี้ ต้านมหาส่งตำแหน่งมาหื้อได้ก่อ เออ ไปเถิงปู๊นเฮาจะส่งไปหื้อ อี่แม่มีไลน์เฮาก่อ มีก่ะ เออ ตักไลน์มาเลย ส่งไปหื้อ บ่ยากอี่แม่ เขื่อนหยังก็อี่แม่ เขื่อนหยังก็ เขื่อนแม่กวงอะ ปากตางเข้าเขื่อนแม่กวงน่ะ เออ เขื่อนแม่กวงหาเกยไปก่ะ เออ เขื่อนแม่กวง แต่ว่าคนละฝั่งนะ ถ้าไปเถิงเขื่อนแม่กวง หมายความว่าปากตางเข้าเขื่อนหั้นน่ะ ตางไปเจียงฮายปากตางเข้าเขื่อน ถ้าแม่กวงเลี้ยวซ้าย อันนี้เลี้ยวขวาอี่แม่ เออ ออกไปขวาก็เลาะคันคลองไปเลย เดี๋ยวเฮาจะส่งหมุดไปหื้อแหมกำ เจ้า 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 พอดีลูกสาวไปส่งนะวันนั้นน่ะ โอ้ ดีใจ๋ ปะกั๋นปู๊นเนาะ อี่ป้อลอ บ่ไหวล่ะ ป้อเจ็บหัวเข่า เออ เอาออกเหียหัวเข่าน่ะ น่ะ มันเหมือนฮัก มันเหมือนฮักเฮา แต่มันฮักเจ้าของนะ บอกอี่ป้อเด้อ ตุ๊บอกเอาออกเหีย เจ้า เจ้า ต้านมหา เจอกั๋น เจ้า เนาะ แม่ เดี๋ยวเฮาจะส่งไปหื้อเจ้า เจ้า อี่แม่ก็จะไป ใผมาตุ๊ด ตุ๊ด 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 5313 มาแหมไมค์ อี่แม่ เอ้า ตันอยู่ แหมนึ่งสาย ตะกี้สุภัตตา คำป่าแลว ว่าอย่างใด โยมแม่คุณนาย คุณนายสุภัตตา คำป่าแลว ตุ๊ดเดียวหายแซบเลยอะ โทรหลายๆ รอบกา บ่ติดก็โทรแหม บ่ติดก็โทรแหม อ้าว 5313 มาหรือไม่มา ไม่มาก็จะลารายก๋านแล้วเนาะ มาแล้วสุภัตตา ว่าอย่างใดคุณนายใหญ่ ดังเป๋นฮู้สะกิดตุ๊ด เออ ดังเป๋นฮู้สะกิดตุ๊ด ได้ฮับสักเตื้อกั๋นเลย เออ อันอู้กับป้าเย็นอยู่กั๋นเลย เออ เนี่ย เจ้า ว่า วันไหนก็ตี้ว่าทำก๋วยเตี๋ยวอะ จะได้ฮอม วันตี้ 31 อะ ไปจิมก่ะ ไปบ่ได้เด้อ งานหลวงป้อนะ ตี้ไหนเนี่ย วัดศรีภูมิมา ท่าส้มป่อยนะ โอ้ บ่เจอ เออ บ่เจอ ไปเข้ากรุงเทพฯ วันตี้ 24 นี่แหละเนี่ย โอ้ แล้วจะกลับบ่ได้ หัว เฮ้า ไปเมินอ่ะ ไปอย่างเมิน เออ ถ้ามาตันจะไป เจ้า ถ้ามาตันจะฮอมสตางค์ไป เจ้า ร่วมโฮงตานไปเน่อ เออ เดี๋ยวโยมโอนเข้าบัญชีต้านเน่อ เจ้า 300 เนาะ โอ้ น้อย เหมา โอ้ จ้วย ก็จะหื้อตานเสียเดียว อินดู เนี่ยนะ อินดู เก็บบุญไปเลยเน่อ เก็บกะ อินดูตุ๊เจ้ากะ ถ้าตั๋วฮอมน้อยตุ๊เจ้าก็ฮอมนักให้มัน เก็บกะ กำเดียวกั๋น ฟังเสียงคนฮอมนี่เดี๋ยวล่นละ 3,000 นั่นน่ะ เออ ถูก โอ้ ล่นกะ ล่นกะดีกะ เจ้เหย เออ วันนี้รวยก่อ เออ โรยแต่เกลือดีแล้ว ป๋าเผากะอั้น สาธุเน่อ ขอบคุณหลายๆ คุณนายใหญ่ สาธุ เดี๋ยวจดเลยนะ สาธุจ้า จดเลยเนาะ แต่ว่าบ่ได้ยินตี้ว่าเชิญ แล้วก็ได้ฟังธรรม แต่ว่าปี๋ขานบ่ได้ แล้วก็บ่ได้ยิน และสอง บ่มีรถไปตวย พอดีเอารถเครื่องไปหื้อละอ่อนตี้สวน แล้ววันนี้ก็เลย เมื่อวานก็เลยไปซื้อรถมาใหม่ละ อ๋อ ซื้อใหม่เลยอี้ ปัดโธ่ ซื้อใหม่ รถเครื่อง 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 โอ้ แม่เลี้ยงใหญ่ต๋า สาธุ สาธุ บุญรักษาเจ้า สาธุ ค่ะ สาธุค่ะ แม่เลี้ยงใหญ่อีก 300 เอ้า ศรัทธาบุญรักษาทุกท่านทุกคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง